ఫ్రెండ్స్, వెల్కమ్ టు జెస్సీ హోమ్ రెసిపీస్. ఎలా ఉన్నారు? నేనైతే బాగున్నాను. ఈరోజు నేను కస్టర్డ్ బ్రెడ్ పుడ్డింగ్ చేశాను. ఇది వేసవికాలంలో చల్ల చల్లగా తినడానికి చాలా బాగుంటుంది ఫ్రెండ్స్. ఒకసారి మీరు కూడా ట్రై చేయండి. పిల్లలు కూడా చాలా ఇష్టంగా తింటారు. ఓకే ఫ్రెండ్స్, ఒకవేళ మీరు నా వీడియోని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ నొక్కండి. నేను చేసిన వీడియోస్ అన్నీ మీకు నోటిఫికేషన్ వస్తాయి. అలాగే ఫస్ట్ బౌల్ తీసుకుని దాంట్లో నేను ఒక పావు లీటర్ పాలు తీసుకున్నాను ఫ్రెండ్స్. ఆ పాలుని ఇలాగ వేడి చేసుకోవాలి. అలాగే ఒక 2 టేబుల్ స్పూన్స్ కస్టర్డ్ పౌడర్ తీసుకున్నాను. దాంట్లో వాటర్ యాడ్ చేసి లమ్స్ లేకుండా ఇలాగ బాగా కలుపుకొని దీన్ని మనం పక్కన పెట్టుకోవాలి. ఈ పాలు కాగేలోపు ఇది కిందకి వెళ్ళిపోతూ ఉంటుంది, అందుకని ఒకసారి తిప్పుకుంటూ ఉండాలి. చూడండి, పాలు కొంచెం మరుగుతున్నాయి కదా. మరుగుతున్నప్పుడు ఒక పావు కప్పు షుగర్ని యాడ్ చేసుకోవాలి. ఇలా షుగర్ని యాడ్ చేసుకుని షుగర్ కరిగే వరకు బాగా ఇలాగా తిప్పుతూ ఉండాలి. ఈ షుగర్ మొత్తం కరిగిపోయిన తర్వాత మనం కస్టర్డ్ని ఇలా పెట్టుకున్నాం కదా. మనం కస్టర్డ్ ఎప్పుడు వేసుకున్నా సరే ఒకసారి తిప్పుకొని వేసుకోవాలి ఫ్రెండ్స్. ఇలాగా ఒక 2 మినిట్స్కి ఇలా దగ్గర అయిపోతుంది. ఇలా తిప్పుతూ ఉంటే ఉండలు అనేవి ఉండవు. చూడండి, అయిపోయింది. మనం చేసుకున్న డ్రై ఫ్రూట్స్ యాడ్ చేసుకున్న తర్వాత మనం స్టవ్ ఆఫ్ చేసేసుకోవచ్చు ఫ్రెండ్స్. స్టవ్ ఆఫ్ చేసుకున్న తర్వాత దీన్ని రూమ్ టెంపరేచర్ వచ్చే వరకు ఉంచాలి. ఇప్పుడు నేను ఇలాగా 5 బ్రెడ్ తీసుకున్నాను. దీన్ని ఇలాగా గ్లాస్తో రౌండ్ షేప్లో బ్రెడ్ స్లైసెస్ అని తీసుకుందాం. ఇలా తీసుకున్న తర్వాత ఇప్పుడు దీన్ని మనం బ్రెడ్ పుడ్డింగ్ ఎలా చేసుకోవాలో చూద్దాం. ఇలాగా ఒక 2 బౌల్స్ తీసుకున్నాను. తీసుకుని దీంట్లో ఫస్ట్ కస్టర్డ్ని యాడ్ చేసుకుందాం. ఇలా కస్టర్డ్ని యాడ్ చేసుకుని ఇది చాలా సింపుల్, ఈజీగా అయిపోతుంది ఫ్రెండ్స్. పిల్లలు కూడా చాలా ఇష్టంగా తింటారు. ఇప్పుడు మనం చేసుకున్న స్లైస్ని ఇలాగ మధ్యలో పెట్టుకోవాలి. ఇలా మధ్యలో పెట్టుకుని దీన్ని మొత్తం మళ్ళీ కస్టర్డ్తో కవర్ చేసేసుకోవాలి. కవర్ చేసుకుని దీన్ని ఒక 3-4 అవర్స్ డీప్ ఫ్రిడ్జ్లో పెట్టుకోవాలి ఫ్రెండ్స్. పెట్టుకోవడం వల్ల చాలా బాగుంటుంది. ఇప్పుడు దీన్ని మనం డీప్ ఫ్రిడ్జ్లో పెట్టుకుందాం. ఒక 4 అవర్స్ తర్వాత చూడండి ఎలా ఉందో. అలా వస్తుంది. స్వీట్ తినడానికి చాలా టేస్టీగా ఉంటుంది ఫ్రెండ్స్. ఒకసారి మీరు కూడా ట్రై చేయండి. ఎలా వచ్చిందో నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.